นนี้พอเล่าไป ขะน้อยเพิ่นก็เล่า ไปแกบืนเปียละนงเมื่อกี้ เปียละนงน่ะไปกวยไปแอแล้วน่ะ ไปภาษาไทยน่ะไปเปียละนงที่กวยเพื่อปรารถนาแล้วน่ะ แล้วก็แอก็เลยบืนเปียละนงตะบืนจีปอนเปียลมันก็ยะทางเจบอยเจดีย์ ยะเจบูชาเจดีย์ทางปะแน่เอ้ย แต่ระวังกันหน้าเลยผู้สังเกต เพราะว่าพอมัวแต่ขึ้นไปยะเจบูชาเจดีย์ แอเปียละนงบูชาเจดีย์ ยะเจผู้สังเกต โกก่อนยอมแล้วโกกันก็เจลขะน้อยแหละ เจลอีนางแหละนะ แล้วก็พอแล้วเขาจะเกิดหนึ่งบนดุงมอง เฮ้ย ทกมอง แบบนี้มันนะ พอเกิดแล้วก็นะ ก็อีนางก็เล่าต่อไป คันอีนางเนี่ยบืนจิตเตอะเจดีย์ และบืนแอเปียละนงดะบูชาจำปะเจดีย์ ตามที่ไปยะเจียไปยะบูชาหนึ่งเปียละนงเนี่ย วิมานของอีนางก็น่าสิซ้ำสิปืดสิ ไอ้เนาะ ไอ้สิจักก็ว่าแน่ สิร่างก็ว่าแน่ ปืดก็ว่าแน่ หรือเกิดหมู่บริวารกลิ้งก็แน่เตือนน่ะ ประมาณนี้ ไอ้กลิ้ง ไอ้ออกว่าเดียวเนาะ ออกว่าน่ะดำแน่น่ะไป ในเทวดาพระอินทร์น่ะก็ โอ้ย ดำแน่ก็ต้องไอ้บุญปุญแล้วก็นะ ก็อนุโมทนาสาธุหนึ่งนะ เอาว่าพระอินทร์ก็ไป โอ้ อะโหพุทโธเลยฮะ น่ะไป อะโหพุทโธ เคยว่าไหมน่ะ อะโหพุทโธ พระพุทธเจ้าน่าอัศจรรย์อะเลย ไอ้ดำแน่นะ ว่าบุญวิเบี้ย แต่บุญอ่อนเกิด จุบนเกิดบนสวรรค์ดำเนิน แล้วก็บนกัวเนี่ยก็ซ้ำแรงบนวิมานนะดวงกัวเนาะ แล้วก็ โอ้โห คัน แล้วก็เลยเว้าหนึ่งก่อน ไอ้กวยขับรถเนาะน่ะไป มาตะลี เบิ่งอีนางเนี่ยว่าบุญดำเนิน บุญ ว่าบุญวิเวียดองบุญเกลึงขนาดนี้ คันเดี๋ยวมาให้สิว่าบุญอ่อนไอ้จีบูชาเจดีย์เตนะไปตามไปนะมันสิแซงจีบูชาเจดีย์หนึ่งโลกมนุษย์มาให้ แต่สิว่าอ่อนออกว่าอีนางเธอเนี่ย บุญมาให้ก็สิกลึง พอไปนะก็เลยบอกไป แม้แต่พระพุทธเจ้านะปรินิพพานจีเร็ว มาให้จีจำปะเจดีย์ จำปะพระธาตุ จำปะสิ่ง ไอ้นะ พระพุทธรูปหรือรูปภาพหรือหมอกแล้วแต่สิ่งที่เนื่องพุทธเจ้านะ ว่าจำปะตัวแทนเอาโน พระเจ้าจะแผ่จิตพระปรินิพพานแล้วก็เหลือแต่ห้าง เหลือแต่เจดีย์ เหลือแต่พระพุทธรูปเลย มาจีจำปะ โดยจิตศรัทธาจิตเลื่อมใสก็บุญมาขนาดมาให้บุญเปิดพุทธเจ้า บุญจำปะพุทธเจ้านะก็เนาะ เรื่องนี้นะ ก็เลยไปพระอินทร์แล้วก็ส่วนหนึ่งก็ไอ้กวยขับรถเนาะ อันนี้เรื่องนี้ก็จบแล้วเนี่ยเนาะ คือเรื่องบุญแบบ สาธุ จ้า สาธุ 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 ตาเจียเรื่องมวย ตาเจียเรื่องมวยเถิดเนาะ ว่าแก เอาจะปะเลยละ เรื่องที่หนึ่งกราบ จบ สาธุแล้ว บูชาหนึ่งจะปะเนาะ สาธุ โอ้ สวย สวยมากเลย ก็เทพธิดา เทพธิดาต้องกราบงาม เทพธิดา เทพธิดาเนาะ ต่อไปเรื่อง เอาเรื่องที่สองเนาะ ในสมัยที่พระพุทธเจ้าเนาะก็ตึงกัว พอก็ตึงกัวคือก่อนคะแนนมวย นั่นน่ะ สิจวด เอาแม่นอดกันอันนั้น กันโชว์กัน อ่อนๆ นี่ ยำปังนั่นเด้อ ยับจิตทางแปะ ทางเตยึง ทางเปะ เตมอง นั่น อย่างนั้น ก็พรีเซนเตอร์เว้ย แต่นี้ก็ พอก่อนคะแนนมวยก่อนเศรษฐี ในเศรษฐีกลองเฮดเนาะ กลองเฮดปุ๊บ นกกระปืนอ่อนก่อนบืนแกลบืนจ่าบืนอ่อนซ้ำมันสะดวกสบายมันเนาะ ในแต่พอสุดท้าย ก่อนตัวเองก็ตี ก่อนตัวเองตีเนาะ น่ะ ใช่ปะ กราบแล้วกราบอีกเนาะ ไปแล้ว สวยดีเลย ถ่ายเลยเนี่ย แม่นวดน่ะ ถ่ายเลย ถ่ายเล่าเลยเนาะ เปิดนะ เปิด มันเปิดเองก็ถวาย ถวาย ถวายแต่อาจารย์เนี่ยเด้อ อาตมาสวดจิตเรื่อยเด้อ เอาตาเจเด้อ เรื่องที่สอง ต่อไปก่อนเศรษฐี บ่เศรษฐีกลองเฮดนะ นกกระปืนอ่อนนอกก่อนนำมันน่ะ อ่อนเบี้ยขาดแคลนอะไร สตางค์นอกก็ผู้อ่อน พอแล้ว พอแล้วดิ บ่ต้องไปหน่อย ก่อนจะแงะไปหน่อย อันนั้นก็ แน่ๆ ก่อนเศรษฐีนะ นำกวนหนึ่งอนุ นำเศรษฐี นำกลองเฮด เพิ่นนำว่าบุญตักบาตร อ่อนทาน จีวัด จีวา จังงัดธรรม เจนังก็เพิ่นก็ หมู่ก็เพิ่นอ่อนกลึงมันน่ะ ตวงก่อนเอา ของจ่าของนอจีแบ่งหมู่จ่านะ ก็เลยเฮด พออ่อนก่อนก็ เพิ่นก็หมู่ สิก่อนนออ่อนหมู่แล้วก็เพิ่นก็หมู่กลึง ทีนี้ พอถึงอายุ 7 ตังปนจังสองก็ตี พอตะอี้ก็ อาแม่เนาะก็จิเตะ อนุเด้อ ก่อนมองตะอี้เดียงเด้อ ต้องรักษาเด้อ แต่นี่อนุเนาะก็แทนที่จิบอยหมอจะรักษา หรือแอก่อนจะรักษาหนึ่งหมอ เนาะก็แอนนากี้ฮะ แล้วก็จิบหมอเนาะ ลอง บ่ต้อง บ่ต้อง จะงัดเร็วนะ จะงัดเร็ว เซเว่น นี่ จะงัดยัง บ่ต้องเจีย โน่ จะงัด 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 บ่ต้อง บ่ต้อง นี่ พอก่อนตะอีปุ๊บ อนุเนาก็แทนที่จะบ่อยหมอเลย ก่อนจะบ่อยหมอ เนาก็จะมอหมอ มอตัวมอไว้ นี่คันกวยเกิดโรคแล้วนี่ โรคก่อนเนาเกิดโรคความเหลืองนะ ก็ดีซานพวกนี้นะ เนาก็จะมอไป คันกวยเกิดโรคความเหลืองดีซานนี่ แอเจ็บเนารักษา แอเรมเนา แอเกลเนา เนาก็จะมอ พอหมอก็เตนกิน เนาก็จะบ่อยเจ๊จัวรักษาตัวเอง รักษาก็กวยไปถึงตื่นเนาะ แทนสิแออบตอนเตรียมๆ หรือเนาก็จะอบโห แทนสิอบโห เนาจะอบอันตอนเตรียมๆ เนี่ย หรือจะบางทีแอแรก แอแรก เตยไปได้ ไปได้เดือนไหนเจ๊มันนะ ก็เลยเนาก็โจรักษาก่อนตามที่หมอเต แต่รายละเอียดเนาบ่เรียงฮะ ก็รักษาเจ๊ก็พอออกฮะ พอไปไอ้ไปไตรมันนะ ไตรสูตรไอ้ ถึงเจ๊ก็ลองไอ้ไตร แต่ไปไตรวิธีอบดูนน้ำหน้าก็บ่เรียงเดือนมันนะ อบแล้วก็แอบมวยดะบาดะ หรืออบบิเบีย แต่ในรักษาก็ให้พอออกฮะ พอออกก็ไอ้ดูนๆ เจ๊โรคไอ้ก็แรงซะเรื่อยมันนะ แต่ในแรงจนสิแล แรงสิแล พอสิแลก็บุญไอ้เกิดนะ บุญเอาเกิด แล้วไปบุญเอาเกิดนะ ไปอ้อนพุทธเจ้าโจโจย อ้อนพุทธเจ้าก็โจโจย โจยนั่นน่ะ แล้วไปบุญของก่อนคะแนนเนี่ย ไปอ้อนพุทธเจ้าโจอ้อนก่อนคะแนนเนี่ย เพื่อมัด แล้วก็เนาสิบุญ บุญจิตเลื่อมใส เกิดศรัทธาในพุทธเจ้านะ ยินดีในการเพื่อพุทธเจ้า โจพระพุทธเจ้าเนาะ เขาบ่เคยเพื่อนะ คันเพื่อพุทธเจ้านะ รูปเนี่ยมันนะ ปันตาเบิ่ง ปันตาเพื่อแรง ก็เบิ่งแล้วก็ โอ้ย ไอ้ก็มาแรงมัน โอ้ย นำให้สดมาให้กดอันนี้ เทวดาโจหรือเสด็จโจแม่นเหรอ โอ้ย มาเสด็จดำหน้าแม่นเหรอ ในพุทธเจ้าโจออกว่าเสด็จเดินแม่นเหรอ โอ้ย มาให้ก็ โอ้ย บุญมาให้เมื่อกี้แม่นเหรอ ในก่อนคะแนนในคณะก็หน่อย พอบุญบารมีสิอ้อนพุทธเจ้าโจ โจอ้อนเพื่อ พอพุทธเจ้าก็โจตามบุญบารมีนะมันนะ แล้วก็โจ โจก็ โจแล้วก็โจ อนุเนาอันมิก็ทั้งเตราดุง มิอารมณ์กันนานะ แต่ก่อนคะแนนไอ้มิเป็นมัดหมู่ดุง เป็นเกาะใส่ทางนา พุทธเจ้าโจทางนามันนะ พอพุทธเจ้าโจ อ่ะ อันเนาะในตะอีสิแล แล้วก็เนาเป็นมัดจิตทางดุง เป็นเกาะจิตทางนี้ พุทธเจ้าเลย แล้วก็เลยได้อ้อนปนายบรังเนาะเนี่ย หนึ่งรูปเนี่ย ก็ปนายบรังทางจะเนาะ บรังกลัวประมาณมวยสตา มวยสตา โอ้ มวยจ้องนะ ไปมวยจ้องก็ว่า หรือไปจ้องก็บ่เรียง แต่เนี่ยพอไปจ้องเดิมนี้ ตอนตะไงก็มันน่ะ ไอ้คนบรังมันน่ะ พุทธเจ้าเลยอธิษฐานไป อ้อนปนายบรังเนี่ย อ้อนอาแรง อาแรงน่ะ เครื่องอักใช้ซะแรงๆ พอใช้แรงๆ ปุ๊บ ก่อนคะแนนที่เป็นเกาะโจกัน แล้วก็ เอ๊ะ ปนายบรังเนาะ ก็เป็นเปลนจะเจเลยนะ พออียะวืน ไอ้เตยันก็วืนมันน่ะ ก็เปลนจะเจ เป็นมาจิตตังรอย รอยทางหน้าน่ะ ก็ยิบตาพุทธเจ้า อ้าว นำให้เปิดเสด็จมันน่ะ แล้วก็ประทับ แล้วก็พอหอม โอ้ย ไปยะจำปา ไปยะจำปามันน่ะ แต่ก่อนก็ได้จำปา วืนน่ะ เตไอ้แลแล้ว ไอ้กระโรคตังดูนเลยมันน่ะ บาไปก็หมอ แสดงหมอว่าจำปา วืนน่ะไป ก่อนก็ได้น่ะไป อธิบายไป ก่อนก็ได้ไปยะจำปา พอปะ เปิด แล้วก็ บุ้ย พอหอม ไตรพอหอม ประทับใจ เกิดปนายยินดี แม่นบ่ ปีติปราโมทย์ก็ซ่อนอันนี้ประมาณนี้ พอหอมมันนะ พอหอมไปยะจำปา ก็จำปา วืน เลยเนาตั้งพอหอมไป แอบใจ แอบหอมเลยบูชาพระเจ้า แล้วก็จำปาหนึ่งพอหอมนะ ก็เลยสาธุ สาธุ หนึ่งพุทธเจ้านะ พอสาธุเสร็จพุทธเจ้าเดียงไปก่อนคะแนนเนี่ย พอหอม ไตรพอหอม เกิดปีติเลื่อมใสหนึ่งพุทธเจ้าแล้ว พุทธเจ้าเนาะก็เลยผ่านเจียตัว พุทธเจ้าเนาะบุญจะบิณฑบาตดงเนาะ แต่แบบกะนาผ่านเจีย พอเจ้าบุญบารมีอ่อนพุทธเจ้าเจ้าโปรดอ่อนเปิ้นซื่อๆ พอโปรดดำเนินก่อนคะแนนก็เกิดบุญแล้ว เกิดบุญที่เลื่อมใสหนึ่งพุทธเจ้า พอหอมหนึ่งพุทธเจ้านำให้ไตรพอหอม พอหอมนั่นเนี่ยก็เกิดบุญเกิดกุศล แต่พุทธเจ้าเจียเนาะก็เสียนำก่อนพุทธเจ้าเจีย พอพุทธเจ้าเจียเปลยจนเสียเปื้อแล้ว เนาะก็ตัดตึงแหละ พอเกิดตัดตึงแล้วก็จะเกิดเทวดาเลย เกิดเทวดา พอจะเกิดเทวดาปั๊บ เทวดาเกิดทิพย์มันนะ หูทิพย์ตาทิพย์ แล้วก็ตรวจเบิ่ง เอ๊ะ เกิดนาจะซอกจะบุญสวรรค์นั่นเองเนาะ แล้วก็เบิ่งตัวเอง อ้าว ตัวเองเกิดสวรรค์นี่บุญทาน เพิ่นเคยว่ามันนอน เคยว่ามันนอน ใส่บาตรก็บ่เคยใส่ ว่าบุญเตยๆก็บ่เกิด แล้วก็เจวัดก็บ่เคยเจ สงัดธรรมะ หรือปฏิบัติธรรม ตะโกสมาธิก็บ่เกิดมันนอน แต่ว่าเบิ่ง เอ้า ไอ้เกิดมวยคือพุทธเจ้าโจอ่อนเพิ่น แล้วก็เกิดพอหอม พอหอม ไตรพอหอม เกิดจิตเลื่อมใสในพุทธเจ้า ดำเนินเอง ดำเนินก็เนาะ ก็เลยขอบคุณพระเจ้า อนุโมทนา อโห พุทโธ พระเจ้านะ อัศจรรย์เหลือ อ่อนเต็มให้ ไตรประหอม ก็จิตเลื่อมใสจื้อๆ นี่ บุญก็ว่า เฮ้ย แต่ว่าคันพระพุทธเจ้าโจนี่ออกมา นี่ออกว่าเด้อ สิฝากดอกดุง แต่นี้ปอ นี่ จะงัดต่อ ปอเนา กึดไปตัวเองบืนบุญกับหนึ่งพระเจ้าแล้ว นั่นก็กึดเตออนุเนา อนุเนา พอเนาแล้วปุ๊บ อนุเนาก็แอจิตบหนึ่งปะเร็ว พอตบหนึ่งปะเร็ว เนาก็ น่ะสิปึกจวนก็ได้จิตบ เนาจิตบมันเนี่ย อุปกรณ์ในจอยจนริงจนจอยแรงอะ เนาสิเลอะจิตบมันเนี่ย สิจึนำกล้วยจิตบก็ตวงจวนกาจวนจนวันเตือนแม่นนะ เนาก็บ่เนากลองเฮ็ดอีกแม่นนะ พอจิตบเสร็จ เนาก็แอโดยแอเบะจิเซน พอเซนเสร็จก็ยามก่อนเด้อ เจ้าจาโดย จาโดย ยามก่อนปะเร็วมาเนี่ย แต่ในก่อนเนาก็เทวดาทันที เนาก็ เอ๊ะ อนุโกตัน อ๋อ อนุยามตะเอง ก็เลยเนาไปอยากจะสอนอนุบุญกุศลนะเนา ก่อนเกิดโอกาสจะเกิดเทวดาหนึ่งนะ แล้วก็แซงโจ แซงโจ พออนุยามแล้วก็ทำท่ายามแล้วก็หน่อยเด้ มันเป็นยามตะกะเดเลย ยามแกล้งจื้อๆ สิสอนไป อนุ อ่อนหมอกก็เนาะ คุยก็เนาะ อ่อนเนาะ เลี้ยงไป นั่นกินนั่นเนี่ย เกิดอุบายสอนนะ แต่เนาก็ยาม แล้วก็เสียจื้อนังพระ ยาม อนุนะ ปกตินะ ยามก็มันเอเปรียวเนี่ย เงียบไปเนี่ย ก็แต่เนามันเนี่ย พอซ้อมก่อนก็ยาม แล้วก็เสียจื้อบ่อย เอ้า พอเสียจื้อ เทวดากี้ ที่แรกที่ก็เทวดาก่อนน่ะ ก็แปลงจนเกิดรูปร่างนะก่อนนะ ดูก่อนนะ รูปร่างนั้นก็เสียจื้อ อ้าว มุฮัมมัดนะก่อนคือเว้ย ก็ปืดดำมุนเอาเถิน แต่เอ็งยะบืน เอ็งนอบืน เอ็งยามบืน ก่อนแต่เอ็งยามผู้บืน ปล่อยนั่นไหนก็โรคอะไรวะนะ แล้วก็มองเอ็งยามนอเนาะ แล้วก็ทำท่าต่อไป ยามไปยะบืนมานาง แล้วก็เดือน ไอ้โจกองบอลกองรถ พอรถให้เนี่ยซ้ำแรง แต่ไปเกิดกอง ก็บืนมานางหนึ่งเดือน จะว่ากองเนี่ย อุ้ย รถซ้ำแรง ก็ไปยะบืนเฮ้ย เนาะ เศรษฐีที่เนาะยามกว่านี้เนี่ยก็เลยบอก เอ้ย เอ็งมงเอ็งเนาะต่อ เดสแอมนางแสงจะว่ากองรถบืน แต่ไอ้เดือนจะว่ากองรถบืน เอ็งมงเอ็งเลอะต่อ แต่เนี่ย ไอ้เทวดาที่แปลงจะเกิดก่อนแล้วก็ไป แล้วมองยาม ว่ายามลำเนาะ ไอ้ไตรประหอมก็ดำมัดล็อกเฮ้ย เอามัว ก็ดาไอ้หมดนะ ดำมัดล็อกเลยนะ จะงัดต่อเบาจบเนาะ แต่เนี่ยพอ นำมอ แต่เนี่ยเทวดาก็แกล้งมอเนาะ แล้วมองยามมอมเนาะแล้ว ก็ยามแต่ก่อนที่แลแล้ว เอ้า มองยามแต่ก่อนที่แลแล้ว มองยามในก่อนไอ้สิโมสะบืน มอเรียบร้อยนะ แล้วก็อนุ แล้วก็เศรษฐีนั่นก็ไป หมอกบืนนะ ระวังให้ไปยะเปอะเดือนที่เปอะเปอะกว่า มานางเปอะเปอะกว่าเนี่ย ให้ แล้วเรื่องโง่มองก็มอง หรือมองออกว่าที่ไปยามเตะกล้วยแหละ แล้วก็ที่แหละกล้วยแหละไอ้เปอะหมอกสะบืนนะ ระวังมองนึงให้ก็ได้มองกว่ากันนอนนะ มองตอบเรียบร้อยแล้ว เทวดาก็ไป ให้อาศิมองก็มอง เพราะว่ายามอ่อนกล้วย ไอ้เนาะ ไอ้เกิดสักเจอทำไมก็บืนนะ อันนี้มองสักก็บืนนะ แต่มานางเดือนก็เปอะเปอะ เอ้ย อาศิงงว่ามองเด้อ อันนี้เศรษฐีนักมอง มองก็ได้โจรหน้านี่ เจ้ายามกูตัวนี้ อันนี้เทวดาที่แปลงจนเกิดก่อนก็เลยเตะไปให้เกิดเทวดา เกิดเทวดา แล้วก็แซงโจมเนาะ เนี่ยโจรเตะมองเฮ้ย เตะนั่นน่ะ ก็มองเกิดอนุให้ลูกก็ให้เกิดก่อนมองที่แรกนี่เฮ้ยนี่ แหละจะเกิดเทวดาเนี่ยเฮ้ย นำก็หู นำขี้ซะนะ เองกลัวหนึ่งเกิดเนี่ย เองเกิดผู้นำเองว่าบุญมานอน เองสิเกิดบุญ สิเกิดเทวดานั่นน่ะต่อ แล้วก็มอง แล้วไปแม่นมองไปเคยนำให้เจ้าว่าบุญมานอนอย่างเลย แต่เมื่อยางที่ยกที่แรกก็ให้เกิดบุญ พอไปพุทธเจ้าจะช่วย พุทธเจ้าจะช่วย ช่วยนั่นน่ะ ช่วยอ่อนเพิ่จื้อๆ พอดีตอนให้อีมิกุนดุงมอง พุทธเจ้าโจนึงขนาดก็ พอดีเสียเพิ่พุทธเจ้า พอเสียเพิ่พุทธเจ้าก็ ไพรประหอม อู้ย บ่จักจำปะ แต่จำปะเพิ่นบืนว่าแต่ไอ้เงาะเสียแล้วนะ กองเสียแล้ว พอจำปะเพิ่นบืนก็แอบประหอมไว้บูชาจำปะหนึ่งประหอม จำปะสาธุ สาธุเนี่ย แล้วก็พอจำปะเสร็จก็พระพุทธเจ้านั่นก็ยะต่อเจีย ก็เลยเสียน้ำกอดพระพุทธเจ้า พระพุทธเจ้าสดมัดก็เลยแหละ และที่เกิดเทวดาทันที ก็เลยแซงโจไปยันเตมองไป มองก็เกิดเศรษฐีสตางค์มันก็กลึง มองลองว่าบุญ นึ่งพระเจ้า มองสิบุญ อาจจะเกิดเทวดาให้นะนี่นะ แล้วมองก็นะ มองก็จิมอกพระเจ้าเด้ แล้วก็รักษาศีลเด้นะ เห็นไหม แล้วมองก็จิลองจิมอกพระเจ้าไป กวยศรัทธาพระเจ้าสิจื้อโดย เพื่อบุญ บุญไตๆ เลยนะ แล้วสามารถจิเกิดเทวดาบุญบ่ แล้วก็รับปากก่อนเนาะ แล้วก็เจียจิดุง ลบจิดุง จิดุงเนาะ ดงตะดุงเหรอ จินเตแม่บ้านอ่ะ แม่ทางดุงนะ แม่เนาะ แม่เนาะ เตรียมโดยอ่อนให้เนื้อ ให้ที่เจียแอโดยจิถวายพระเจ้า กระจาจิลงให้นะ แต่ในไปทบไปแทดุงในเนี่ย สองเสนียงนะบอกเนี่ย ปกติเศรษฐีนะ บ่เคยอ่อนกระเด บ่เคยว่าบุญตักบาตรเลย เนี่ยพอสองเสนียงไป แม่เนาะ แม่เนาะ เตรียมโดยเด้อ จิถวายพระเจ้า เนาะก็ เอ๊ะ สงสัยก็เลาะเจียวๆ กันเนาะ เจ้าเบิ่งเศรษฐีบอมเราว่า ให้บอมเราว่า แล้วเจียถวายพระเจ้าเลยบ่ ก็จิเบิ่งนะ แม่ทางดุงเนาะ ก็จะเดียวแล้วก็บ่เตรียมสำหรับเสร็จ แล้วก็เจียเลย เวทแท้ก็เจียหนึ่งเลย จิเบิ่งเศรษฐีบอมนั่นน่ะวะ กวยไปเคยบ่บุญไอ้ที่ไตรบ่ ไอ้บ่ไตรจะปะ จ้องเตียนทั้งแปะทั้งตามไตรบ่ นั่นเองนะ สมมุติไป แต่สมัยละก่อนก็จ้องเอา ก็จิเบิ่งไป เศรษฐีกึดอันน่ะ อย่าว่าบุญไอ้บ่เลยหรือว่าแค่เหรอ ก็นำกันเนาะ จิเจียว จิปะพระเจ้า แล้วก็ถวายโดย ถวายโดยถวายใบอ่อนพระเจ้าฉันเสร็จเรียบร้อยอย่างอ้อเลย แต่มันจิแกล้งอะไรเลย จิยังอ้อจังซ้ำ เพราะว่าพระเจ้าฉันเสร็จแล้วก็มอ อะไรบ่ อะไรบ่นะไป พระเจ้า ขะน้อยขอโอกาสเด้อ อะไรบ่กวยที่ไปเคยว่าบุญตัวทานมา มันอ้อแค่เปิ้นพุทธเจ้าก็เกิดปีติ เกิดจิตเลื่อมใสหนึ่ง พุทธเจ้าจะจื้อกันและจะเกิดเทวดาบืน พุทธเจ้าก็เลยมอลบรอยไป ก็มองเปิ้นหนึ่งเปลวแล้วแม่นเหรอ แม่นเปิ้นแล้วไม่ดอกแม่นเหรอ แล้วก็เลิกต่อยอมรับจื้อๆ แต่ไปโทษไปแท้เปรียงมันนะ เอ๊ะ ไอ้เศรษฐีหนึ่งพระเจ้านะบอกเนาะ เรื่องเนาะนี่ ผู้อื่นอ่อนทาน ผู้อื่นรักษาศีล ไปเคยจังงัดธรรม ไปเคยตะโกสมาธิมานอน แล้วก็พระพุทธเจ้าจื้อก็จิตเลื่อมใส แล้วก็แลจะเกิดเทวดา เอ๊ะ จังงัดดงดิ่งเรื่องนะ พุทธเจ้าเลยตั้งจิตอธิษฐานอ่อนเทวดาที่ก่อนเศรษฐีแลจะเกิดเทวดา เทวดามาตาลีแซงโจเน่ แซงโจเกิดพยาน สมมุติอันนี้นะ แซงเทวดาก็แซงโจ แล้วก็แซงโจรูปร่างเทวดาเลยเด้ รูปร่างเทวดาโจแบบเต็มยศนะ คันนั่นเสด็จก็แต่งตัวอย่างอ้ออย่างซ้ำนะ พอแซงโจอย่างซ้ำก็ นี่ แซงอย่างซ้ำนะ นะ เสด็จแซง สมมุติเสด็จโจนั่นนี่ ซ้ำมันนะเสด็จ โอ้ย ก็ไตรพร้อมทบเนี่ย บ่ทบบ่แท้บ่เคยเปิดเทวดาสดๆ มันนะ โอ้ย เออ ก็น่าไตรพร้อม โอ้ย ดะมูลมัดหอย โอ้ย เหลือแต่อยู่ปะเทวดายองบ่ โอ้ย แล้วก็เลย โอ้ย เออ แล้วก็น่าเปิดเทวดาสดๆ แม่ นะแม่ ยำนดให้เปิดนะก็น่าสิอ่อนหน่อยแม่นะ ต้องเปิดแม่มันนะ แต่ได้พอได้เปิดพวกนก เออ พร้อมทบเนี่ย แต่ได้พุทธเจ้าเลย แล้วก็แซงโจก็จึงปะพุทธเจ้า จึงปะพุทธเจ้า แล้วก็ยิงกวนหนึ่งปะนึงเฮ้ย แล้วก็พุทธเจ้าก็มอกไป มองโจมหลอก มองโจมหลอก แต่จริงเราเรียนกันนอนแล้วนะ แต่มอกเพื่ออ่อนเทวดาเตตัวเองไปโจลุนาเกิดหน้าแล้ว มองโจมหลอก มองเกิดก็ดี ลองเล่าประวัติไป มองว่าบุญเนาะ จึงจิเกิดเทวดานั่นนี่ ทีนี้ก่อนที่เกิดเทวดาก็รายงานตัวเองไป ให้ในจมุ มัตตกุณฑลี ลูกก็ได้เกิดก่อนเศรษฐี ที่แรกเยวังติดใบตินตราเนี่ยเฮ้ย แรกจิเกิดเทวดา แต่ที่จริงเนี่ย เทวดาอนุให้เนี่ย มันบ่เคยจีบุญว่าวัดว่าบุญว่าทานว่ามนอน แต่ไงเนี่ยจะว่าบุญก็อ่อนนักนะ เข้าไปให้จินเตเนาะ ประมาณนี้เนี่ยนะ เตเลยบ่เตบ่นะ แต่ว่าอนุนั้นบ่เคยนำว่าบุญว่าทาน แต่ว่า แต่ยุงที่แรกเนี่ย พุทธเจ้าเนี่ยจะช่วย แล้วก็จะปะทางพุทธเจ้า ขอบคุณอนุโมทนาพุทธเจ้า แล้วก็ไปพุทธเจ้าเนี่ยจะโปรดจะช่วยเฮาอ่อนให้ในอ่อนกันในส่วนของพุทธเจ้าหนึ่งขน้อยหนึ่ง ในบุญอ่อนจะโปรดจะอ่อนขน้อยเปิ้น แล้วก็เปิ้น แล้วก็ขน้อยก็ไตรพร้อม โอ้ เกิดปีติ เกิดความเลื่อมใสในพุทธเจ้า โอ้ย เกิดปีติปราโมทย์บันเทิง ดะมดอมัดห้อยเนาะ กวยเปิ้นของประเสริฐที่สุด แล้วเปิ้นสิได้ก็ดำกีมวยมันนะ แล้วเปิ้นพุทธเจ้าแต่ โอ้ย บุญในกลึงกว่า แล้วก็ เออ พร้อมไตรพร้อมเกิดปีติ แล้วก็ศรัทธาในพุทธเจ้า แล้วก็แลจะเกิดเทวดานี่เฮ้ย บอกเลยนี่ โอ้ย ตัวแท้ก็จังงัดซะ โอ้โห ดำเน่ตัวนะ กวยไปเกยอ่อนตาน ไปเกยจิปอกคารองนะ ยกนัดยองนะ ไม่เท่านั่น แล้วก็แค่เปิ้นพุทธเจ้า อยากจะโปรด แล้วก็เกิดจิตเลื่อมใสจื้อๆ ก็แลจะเกิดเทวดาดำเน่ตัวนะ โอ้ย ตัวแท้นขึ้นไป เอ้ย ให้ก็ใส่บาตรใส่บุญ ว่าบุญของพระเจ้า នឹងគ្រូបាចូលបិណ្ឌបាតគួរថ្ងៃ กับគួរថ្ងៃนั่นนี่ โอ้ย มาให้ก็ต้องก็แลกเจแต่อาทิตย์ก็เทวดาออกว่านี่ มันก็คิดนะกี้ ไตรพร้อม แต่เนี่ยพุทธเจ้าก็เลยตรัสต่อเจเตือนไป ธรรมดากวยที่อาศัยพุทธเจ้า เพื่อพุทธเจ้า แล้วก็จิตเลื่อมใส នឹងพระพุทธเจ้า และจะเกิดเทวดา เกิดสวรรค์นะกี้นั่นเอง เกลิ้งๆ อย่าง แม่นเฉพาะเท่านี้ไม่แน่เด้ แม่นเทวดาไม่แน่เด้ กวยไต มวยหมื่น มวยแสน มวยล้านนี่ เบี้ยเด้อเลย เกลิ้งก็แน่เถินเอาไป ตัดตำนี้นะ พอตัดตำนี้ ไอ้เทวดาที่เจ้าจะงัดธรรมก็บรรลุธรรมอย่างไหน แต่กวยไตก็บรรลุนั่นก็เนาะ แต่ไอ้เรื่องไอ้ไปชัดมานะ แต่บรรลุเสร็จเกลิ้งๆ เฮ้ย แต่เทวดาน่ะไปบรรลุธรรม แน่กวยไปเคยอ่อนตานมันเหรอ ไปเคยใส่บาตร ไปเคยเจียปอกวัด ไปเคยเจียจะงัดธรรม ไปเคยเจียเนาะ เจียตะโกนสมาธิมันเนาะ แกเพื่อพุทธเจ้าซื่อๆ เนี่ย เพื่อตอนเกิดตะเงือนะ แล้วเจ้าเกิดเทวดา แล้วก็เจ้าจะงัด พุทธเจ้าตรัสเถิน บรรลุธรรมเถิน แม่นบุญเฉพาะตอนนี้นะ บุญเตียนเคยบ่ดอก จอยตอนแล ยง จอยยงแล แล้วจอยอ่อนโอกาสจะบุญจะงัดพระพุทธเจ้าตรัสเถิน แล้วก็บรรลุธรรม บุญไอ้เกลิ้งแรงเลย เนี่ยบุญแบบลำบอลำบอนะ นะ อีนางแค่เปียลนงจะปะ ดองบุญจะปะ ก็ดองบุญก็เทวดาก็นางฟ้ามันนะ แต่อันนั้นเนี่ยแต่ก็บุญแค่อ่อนจิตเลื่อมใสจะปะ ก็จะปะ บุญเตก็เงาะมันนะ โอ้ย บุญแบบลำบอลำบอนะ ในเรื่องบุญลำบอก็จะฝากอ่อนมองในจะปะในตัวแทนพระเจ้านะ รูปในเด้อ จะปะมวยตังไงมวยรอยดองกับบุญ ณ ทิเบตนะ จะปะตังไงตะบือ จะปะเพื่อก่อนไอ้พระโจ ไอ้ยินพระโจ ไอ้ยัดพระโจ จอยจะปะนะ จะปะเต้นเลยนะ ไอ้ยัดอายุเท่าไหร่ก็จำมันเหมือนกับจะปะเต้นนำพี่ จะปะเพื่อลูก จะปะเพื่อก่อนนั้นน่ะ ประเทศทิเบตน่ะ โจอินเดียจะปะตังไงตะบือ โจกระเดือน มันแม่นจะปะมวยดองไหน เนาะ โกโจลูประเทศเนาะ โกมวยเดือน จะปะทั้งเดือนไหน จะปะตังไง พอเป็นก็จ้าโดย จะปะตะบือก็จ้าโดย จะปะจนไปบนเนาะ ตอนสะเดาในเซ็นทรัล แล้วก็ลอเจผัก ลูกค้าก็เปิดตี 4 ตี 5 เตือน โจจะปะ จะปะ จ้าโดยตัวลอยกูที่เลย แบบมินะ ผักแรมนำให้เจียบนนะ อพยพไหมนะ บนนั่นคือจะปะตังไงตะบือ จนจบเป้าหมายไปจะปะ เพื่ออนุ เพื่อเอาแม่แซมทรายดำกีดำเนี่ย โอ้ เนี่ยปะ จะปะ แบบจะปะ แบบถวายชีวิตเลยนะ ไปยอมเลย แอแบบแลจัดได้กุมแล้ว แอนกุมไหมแม่นนะ อุตส่าห์เจียมไม่ดองเนี่ย โอ้ย มองละไปเบิ่งมันเนี่ย คันเกิดหนึ่งทีวีนะ มันจะปะ มันจะปะตัวเลย จะปะมอบทั้งจะทั้งเตยทั้งตรวงทั้งปันโกทั้งเสร็จเลย ไว้มาให้ปัน มาให้ อันมา ปันมาอัดสะดาว กอยมาให้ซอกนะ เตบาปะ เนาะ อัดสะดาวไปแบบทั้งตรวงทั้งยืงทั้งปลาตะกอลทั้งเกลี้ยทั้งมาแซงเสร็จนะ เห็นปะ มวยดอง มวยดอง บาดอง ไปดอง แล้วก็ตามอายุ หรือบางกอยแอตามธรรมะเลยนะ ธรรมะคือเสน่ห์ หรือ 84,000 เนี่ย จะปะเยอะนะกี่ก็เดือน จะปะเยอะเลย จะปะจนพอหอมแล้วก็ลบประเทศเนาะ เนี่ยมอง อันนี้แอจะฝากมองกัน มองจะปะเรื่อยๆ เลย อันเลย จะปะจะจื้อบุญ เสียจะจื้อ โอ้ย พระพุทธเจ้า โอ้ย กอยประเสริฐนี่ก็บุญ จะปะนี่บุญ สวดว่า สวดมนต์ใส่ถวายเนาะก็บุญเลย แอแบบที่นั่นก็เรียกอันบุญ นะ บางกอยนะ นะ อันนี้นี่ ท้าวบินจันทโสนน่ะ เราจะไปอุปตรบกว่า อยู่จังหวัดปทุม เราจะเปิดกับไตรพร้อม เปิดไตรพร้อมแล้วลองเจาะเบิ่ง อู้ กัดยิ่งไตรพร้อม อุปตรบเราสิเลิกสักโบ แต่ดงเลิกไหนคนตามแล้วก็เจาะเบิ่งกันนะ โอ้ ไตรพร้อม ตอนนี้จิเยี่ยมน้องดิเวลิตินรา เราไปดงเปิดนิมิต พระพุทธรูปกี่กวนมัดตลอดเวลา เนี่ยนะ มองลองเสียเด้อ เสียอ่อนเต็ดมัดเลย กระยินมัดกระเปอะ ปลางมัดกระเปอะ มิก็กึดเปอะหน้าบืน แล้วกำเป้าเปอะหน้าบืน แห่งอ้อแห่งไหน นำพุทธเจ้ากวนเนียดอ่อนมาให้บุญนะ อันเลยเนี่ย คุ้มครองนำให้เกิดเตอะอนุอแม่นั่นคือนะ แต่พุทธเจ้าเนี่ยชัดเจนกว่าเนี่ย แม่นนะ เกิดพระคุ้มครองมิก็ไม่ก็มิเพิ่มเป่า เปอะอ้อฮะ กระเป๋าอ้อเสร็จนะ เป่าตัวเราก็เพิ่งได้ตวงพุทธเจ้าจี แม่นนะ จีเจก่อนก็เพิ่นน่ะ เพราะว่าพุทธเจ้าคนเนี่ย ท่องพุทธเจ้าก็บ่แต่ปานใด ว่าปานใดสำ บืนแต่จำปะ บืนแต่สวดมนต์บูชาเนาะ เนาะ แล้วเลยฝากมันมองบืนจำปะ เดี๋ยวได้สวดบทนี้ เพื่อบูชาเนาะนะ บูชาเพื่อยืนยันไป สาธุ แล้วสองพัน สวดเพื่อบูชาไป ยืนยันไป แม้แต่เนาแลจีเหลียวเหลือแต่พระพุทธรูปลำนี้ มาให้บุญจำปะ ก็บุญบุญกุศล นี่อีกชิ้นหนึ่งบ่ เอา เนาะ นะ อ่อนนี่นั่งนะ สวดมวยเนาะ ไปแล้วบ่ เอายมน็อตกัน เพื่อต้องสวดกับเบิ่นมองกัน เดี๋ยว เอาเว้านะโมสามจบนะ ยัดไปแล้ว ลุก งัด งัดได้เด้อ จะปะเตเนาะ เว้านะโมสามจบโยม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ติฏฐันเต นิพพุเต วาปิ เมื่อพระตถาคตคือพระพุทธเจ้า ยังทรงพระชนม์อยู่ก็ดี หรือปรินิพพานแล้วก็ดี สะเม จิตเต สะมัง พะลัง เมื่อมีจิตเลื่อมใสเสมอกัน ผลบุญก็ย่อมเสมอกัน เจโตปะนิฏฐิ เหตุหิ สัตตา คัจฉันติ สุคติง สัตว์ทั้งหลายย่อมไปสู่สุคติ เพราะเหตุแห่งการตั้งจิตไว้ดี เพราะเหตุแห่งจิตเลื่อมใสในพระพุทธเจ้านั้น พาหุนนัง วะตะ อัฏฐายะ อุปัชชันติ ตถาคตา พระตถาคตเจ้าทั้งหลาย คือพระพุทธเจ้าทั้งหลาย ทรงอุบัติเกิดขึ้น เพื่อประโยชน์แก่ชนหมู่มาก ยัตถะการัง กะริตวานะ สัคคัง คัจฉันติ ทายกาติ ทายกทายิกาผู้ทำบุญทั้งหลาย กระทำสักการะบูชาในพระตถาคตเจ้า คือพระพุทธเจ้า ย่อมไปสู่สุคติโลกสวรรค์ ดังนี้ นะ ตาเจียสมาทานยืนยันไป ให้สิจะปะบูชาพุทธเจ้า อันบุญกุศล แล้วก็พร้อมทั้งพระธรรมพระสงฆ์นะ วอนก่อนเด้อ พุทธัง สรณัง คัจฉามิ พุทธัง สรณัง คัจฉามิ ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา พระพุทธเจ้า พระพุทธเจ้า ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง ที่เคารพกราบไหว้ ที่เคารพกราบไหว้ เพื่อให้ได้บุญได้กุศล เพื่อให้ได้บุญได้กุศล ธัมมัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา พระธรรม พระธรรม ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง ที่กราบไหว้บูชา ที่กราบไหว้บูชา เพื่อให้ได้บุญได้กุศล เพื่อให้ได้บุญได้กุศล สังฆัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา พระสงฆ์ พระสงฆ์ ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง ที่เคารพกราบไหว้ ที่เคารพกราบไหว้ เพื่อให้ได้บุญได้กุศล เพื่อได้บุญได้กุศล ทุติยัมปิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ แม้ครั้งที่สอง แม้ครั้งที่สอง ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา พระพุทธเจ้า พระพุทธเจ้า พระธรรม พระธรรม พระสงฆ์ พระสงฆ์ เพื่อว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง ที่กราบไหว้บูชา ที่กราบไหว้บูชา เพื่อให้ได้บุญได้กุศล เพื่อให้ได้บุญได้กุศล ตติยัมปิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ แม้ครั้งที่สาม แม้ครั้งที่สาม ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา คุณพระพุทธเจ้า คุณพระพุทธเจ้า คุณพระธรรม คุณพระธรรม คุณพระสงฆ์ คุณพระสงฆ์ ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง ที่เคารพกราบไหว้ ที่เคารพกราบไหว้ เพื่อให้ได้บุญได้กุศล ให้ได้บุญได้กุศล พุทโธ เม นาโถ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งของข้าพเจ้า พุทธเจ้าเป็นที่พึ่งของข้าพเจ้า ธัมโม เม นาโถ ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งของข้าพเจ้า พระธรรมเป็นที่พึ่งของข้าพเจ้า สังโฆ เม นาโถ สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งของข้าพเจ้า พระสงฆ์เป็นที่พึ่งของข้าพเจ้า ตั้งแต่บัดนี้ ตั้งแต่บัดนี้ เป็นต้นไป เป็นต้นไป ตราบเท่าเข้าสู่ ตราบเท่าเข้าสู่ พระนิพพาน พระนิพพาน อันเป็นที่สิ้น เป็นที่สิ้น แห่งอาสวะกิเลส แห่งอาสวะกิเลส เป็นเหตุให้พ้นทุกข์ เป็นเหตุให้พ้นทุกข์ ในโอกาส ในโอกาส เบื้องหน้า เบื้องหน้า อันใกล้นี้เทอญ อันใกล้ๆ นี้เทอญ สาธุ ไปดอก สาธุ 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 มี อ้าว จบ เอา อันนี้ โอ้ย แข็งแรง บุญรักษา ธรรมะคุ้มครองแล้ว ต่อยดอกมือ นี่ อันนี้เด้อ รับเด้อ เอา รับเด้อ เอา อันนี้ เอา รับ อันนี้ เดาะ จำปะ นำก่อนเจ้าจำปะ มอง นำก่อนเจ้าจำปะ มองบืนบุญจวนเนาว่าบุญจำปะเด้อ จำปะ ตึงลึงดอง บูชา สาธุ สาธุ แต่ตอนนี้ อันนี้มนุษย์กันเนาะ ได้จิตตุเตือน อันนี้ไก่ เอา จะงัดจะเงิมเด้อ จำปะเรื่อยๆ นำกันนะจำปะ บุญบุญแรงใน มักกะนอนเนา ที่เรื่องที่เล่าเฮ้ย เวลาเนาะแซงจุดตัวนี้ก็แซงจุดหนึ่งเด้อ อย่าดอกกูดอกนี่ อีนางกูต้องปองก็เต็ดตัวนี้เลย เอานะเปิ้ เนาจิตนากูตะกี้ นั่นน่ะเท่าไหร่ ตะมาจิบิณฑบาตเนาะก็ดะดอนเนี่ย มาให้เตเนาะ มองจีนาจีหนึ่งเลย ยกเว้นห้องดะ เอานะเปิ้ตลอดวันนั้น มันก็เนาะพุทธเจ้ากลัวเบิ่งคุ้มครองเนาะนะ ดำเนินเนาะ ปะ